ครับ มื้อนี้มาเยี่ยมฟาร์มแพะตา มาเบิ่ง ออกลูก ออกลูกใหม่ เบิ่งดู โอ้ มันเป็นขาอ่อนแรง ครับ ลุกยืนบ่ได้เลยบ่ตานี่ บ่ โอ้ อยู่สภาพนี้เลย เอ๊ะ มันเป็นอิหยังวะฮะ สาเหตุมัน ยังบ่ มันบ่คือเลย บ่คือหรอก คันเป็นจังซี่ มันกินนม จับกินนมไปนี่ แม่ก็บ่ให้กินนมนี่เดี๋ยวนี้ จับใส่นมก็บ่ นี่ มันบ่แข็งแรงนี่หว่า จะว่าเป็นจังได๋ โอ้ คันจับใส่นมก็สิกินอยู่ดอกคันนี้ จังว่าล่ะ แม่มันบ่ให้กินนี่หว่า ต้องได้คุมแม่มันไว้ เสียกมัดคอแม่มันเลย ก็สิได้ ย้ายอยู่ แล้วก็ฮีดใส่นม ใส่ก็เอานม นมกล่องมาให้กิน นมมีอยู่ แล้วมันสิยืนได้บ่สินี่ โอ้ มันเสียเส้น บ่สมบูรณ์ไง เสียเส้นเลย เอายากอยู่ดอกตา คันเป็นจังซี่ล่ะ เจ้าของผมนี่ ว้าย จัดการ บอกเขาเจ้าจัดการเลย สุดเสี้ยน โอ้ย น้อยๆ เองเนาะ ทรมาน เออ แต่ละมื้อนี่เจอปัญหาอยู่เรื่อย เห็นบ่ เออ นี่แหล้ว เออ ตายส้มอันแม่สาวเหรอวะ มันตาย อันนี้ เออ ได้ลูกตัวนึงนี่ ของผมนี่แท้งอยู่สามตัวเนาะ มันแม่สาว เออ แม่สาวเหรอ มันอยาก นี่ ชอบอยากแท้งเนาะ มันซนกันคือได้บ่ สาเหตุน่ะ ซนกันแล้ว นี่ซนกันนะ โอ้ โอ้ย เป็นขาบ่นี่ ขาบ่แข็งแรง ขาอ่อนแรงเขาว่า มันก็เห็นนี่นะ คือมัน ขายมันหันจักโตก็ 10 โตติ ขาย 10 โต เขาซื้อโลเท่าใดมันหัน โลละ 100 เงิน 15,000 บ่ ว่า 10 โตเงิน 15,000 เออ ตัวละ 10 กว่าโล แต่ว่าเขาก็เลี้ยงบ่โดนแล้วเนาะ บ่ ประมาณ 4-5 เดือนเนาะ ยังโดนเนาะ บ่ ตั้งว่าแต่ค่อยเจ็บค่อยเล่มบัดนี้ละ ค่อยได้ตื่มกัน โอ้ย จะมานาย เออ ปัญหาแต่ละคนเจออยู่ดอก เออ เจอแบบนั้น เจอแบบนี้ เออ อย่างผมเว้ย คันแอ่แอ่จังซี่ บ่พอมื้อสองมื้อ ขนาดแข็งแรงแล้ว เรียบร้อย โอ้ย ใจยาก จังได๋เป็น เอาคือปลอบใจของ เอาแม่ไปตัวหนึ่งมันเหลือหลายดอก ออกมาทีละหลายดอกส่วนตัว เอาตัวเนาะ บ่ ปลอบใจเจ้าของเนาะ เออ โอ้ย เป็นจังได๋เด้ บ่ไหว บ่ไหว เออ สิออกไล่กันอยู่เดี๋ยวนี้บ่หน่อยนี่ หลายแม่อยู่บ่ 10 แม่พุ่นล่ะติ โอ้ บ่ได้มีแต่ท้องใหญ่ เออ โอ้ เชิงไล่กันเด้ อาหารหาทั้งไหนซุมื้อนี่ เลาะบ้านนี่แล้วนี่ เล็กน้อยก็ได้ไปหาอาหารอีกแล้วนี่ โอ้ อัน เห็นอยู่ไอ้ฟาร์มตาหนุ่ย แกเอายอดอ้อย โอ้ย บ่หยัง ยอดอ้อยอย่างเดียว ยอดอ้อยคือกัน ยังบ่ได้ไปหา เขาเจ้าตัดอ้อยอยู่ไสบุ มันรู้จักอยู่ อันยอดอ้อย ยอดอ้อยคือกันแล้วนี่ก็ได้ เจ้ ที่เฮา เจ้ากับภาคเกษตร เฮาหาภาคเกษตรได้ลำบากหายาก โอ้ เจ็บอึด ยาก มันบ่ใหญ่ มันใหญ่บ่ทันน่ะภาคเกษตร แนวบ่ทันเนาะ แต่จังหลายบัด เออ รถอีแต๊กหนึ่งกินข้าวเดียวเท่านั้นแหล้ว เท่านั้นแล้ว แม่นปั๊บปั๊บปั๊บ รอบบ่ายนี่เอาเด้อบัด ฮ้องมาแม่นบ่ ฮ้องแล้ว โอ้ เออ ฮ้องสนั่นหวั่นไหว นั่น คักอีหลี โอ้ โดนแล้วได้มา บ่ได้มาหาตาเลย มาเบิ่งการเลี้ยง โอ้ย คือว่าช่วงนี้ยากอยู่ อาหารหายาก คือว่า อาชีพเสริมนิดหน่อยเนาะ ตาเนาะ บ่ พอได้ตื่มกัน อาชีพหลักเฮาก็เฮ็ดอ้อยอยู่แล้ว พอได้ใช้อยู่ แพะก็ได้ มันยากหลาย ยากหลายอย่าง หลายอย่าง มันสิสู้ไหวบ่เพียง สู้คือเก่าล่ะ เฮาได้เลี้ยงแล้ว เออ จะฟ้าวใจออก แต่ฟังในข่าวในเบิ่งในยูทูบ มีแต่ผู้ ยกคอกเด้อ ฟังข่าวน่ะ โอ้ย ยกคอก ขายติ ยกคอกบาดนี้แพะล้นบาดนี้ แล้วก็อยากยกคอก ยกคอก จักหน่อยก็พุ่งขึ้นไปเสียดายเด้อบาดนี้ บ่เป็นหยัง ซุมนี้เป็นตาฮักอยู่เนาะ ตัวเถิกบ่นี่ ตัวแม่ เออ เถิก มีเถิก เถิก เออ สิเถิกงาม เออ นั่นตัวเถิกนี่ โอ้ งาม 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 แค่แม่เลยนี่ ออกรุ่นนี่ แม่ได้ หลายว่า ได้จักเดือนแล้วนี่ ได้เดือนกว่าตัวเนาะ ออกรุ่นนี่ ซุมนี่ มีแต่แม่นบ่ มีเถิกแต่บักติ่งน้อยตัวเดียว แต่กี้อยากได้แม่ บัดนี้อยากได้เถิกแล้วเนาะ เออ มันหลายแล้ว มันหลายก็ไปเลี้ยงบ่ไหวบัดนี้ เออ เพิ่นว่าคันได้ตัวเถิกหมานว่าเด้ แต่แม่บ่หมานเพิ่นว่า แต่แม่แพะออก มันออก สำคัญหม่องเลี้ยง เฮามีหม่องเลี้ยงเนาะ บ่ มีหม่องปล่อยเลี้ยงสิไคอยู่ มันอยากเฮ็ดอ้อย มันอยากเฮ็ดอ้อยปลูกงาน เอ้ย เลี้ยงได้อยู่ มันยัง เฮ็ดอ้อยสักวันเถอะ เอาเบิ่ง อยู่ส่ำเก่าบ่นี่ แบะตานี่ หลายส่ำเก่าบ่ คือขายออกอยู่ หลายกว่าเก่า หลายกว่าเก่าอีก เออ พอซื้อมาใส่อีกเด้ ซื้อมานำบ้านหนังสือเด้ เออ ดำ เอานำผมเนี่ยตัวใดล่ะ ยังบ่ ยังเหรอเนาะ เอ้ย นี่ดิ โอ้ นี่ติ โอ้ ใส่ลูกมันเนี่ยบัดนี้ ลูกมัน ขายแล้วติ ใส่บุ ลูกบดนี่ดอก เอ้ย นี่เด้ โอ้ นั่นน่ะ คอดำๆ มันน่ะ ผสมแม่ได้ล่ะนี่ ลูกมัน ได้ตัวเดียวมันบ่ โอ้ เนี่ย นี่ นี่ เอียดนี่ ม่านลูกก็สิออกแล้วล่ะ ม่านลูกอีกแล้ว ม่านแล้ว เอาคือเซิงไว้เถอะวะ โอ้ย มันเซิงกระโดดแล้ว สิออกไล่กันกับหมู่นี่ล่ะ โอ้ ป้อมสิออก มันแปดใส่อะไรบุแม่นี่ล่ะ ย่านแปดอยู่ เอาไง มันนี่ก็ย่านแปดอยู่นี่ โอ้ เอามาส้ม แพะตา หลายคือเก่า มายามใดก็ได้ ครับ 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 โอกาสนี้ก็ ส่องฟาร์มแพะมือใหม่ก็มาส้ม ฟาร์มนั่นฟาร์มนี่เบิ่ง เป็นแนวทาง การรักษาการเลี้ยงครับ กับหาประสบการณ์เลี้ยงเนาะครับเนาะ ตอนนี้ก็ขอลาพี่น้องแค่นี้ครับ